สวัสดีค่ะพี่น้อง สวัสดีค่ะพี่น้องป้องปาย มาพบกับช่องสาวนอนนี่คือเก่าพี่น้อง สถานที่กะบ่เอื้ออำนวยปานใด จั่งใดกะมาเบิ่งว่ามื้อนี้สาวนอนพาพี่น้องกินหยัง ยังอยู่กรุงเทพฯอยู่ค่ะพี่น้อง ฮ้อนคัก มื้อนี้อันได้ตำป่าค่ะพี่น้อง ตำป่าเจ้านี้แซ่บๆค่ะ อยู่แถวบ้านสาวนอนเนาะ เอื้ออาทรบึงกุ่มค่ะพี่น้อง เพิ่นตำแซ่บๆ ตำป่า สาวนอนเอาพิเศษใส่ทุกอย่างค่ะ แล้วก็มีส้มหน่อไม้ แล้วก็มีลูกชิ้นทอดค่ะ ลูกชิ้นทอดไม้ละ 10 บาทในตำนานนะพี่น้อง มากินนำสาวนอนพี่น้อง มาว่าส้มหน่อไม้ แซ่บเจ้าเนี่ย ตำป่า แต่ก็แอบซื้อขนมจีนมาพี่น้อง อยากมืดๆเลยเด้อ เจ้านี่แซ่บค่ะ มายามใดต้องกิน ทั้งเผ็ดทั้งแซ่บ สั่งเพิ่นเอาเผ็ดปานกลางค่ะ ใส่หอยค่ะ เขาเจ้าเฮ็ดงานอันนั้น งานเข้าพรรษา กินแก้เมื่อยพี่น้อง เฮ็ดความสะอาดบ้าน กินนิ่งค่ะมื้อนี้ ขัดมุ้งลวดปีละครั้งค่ะ ลูกชิ้นทอดในตำนานนะพี่น้อง ไม้ละ 10 บาทยังขายอยู่เนี่ย แซ่บพี่น้องเอ้ย ใส่หอยดอง สาวนอนแล้วเผ็ดปานกลาง เผ็ดคือเผ็ดแท้ กินแล้วเราเฮ็ดเวียกคือเก่าเลยพี่น้อง กุ้ง ใส่ผักเกษตรนำค่ะ โอ้ พี่น้อง แซ่บคัก เผ็ดแต่ซอส แซ่บพี่น้อง หอยดอง เกือบบ่ได้กินพี่น้อง ของมันเบิดแล้ว คันไปช้ากว่านี้ก็คืออด ขายดีร้าน โอ้ย พี่น้อง ได้หลายคักนี่ 50 บาท แล้วมาสากคนนี้บ่ได้กินแล้วแหละ ขายดีค่ะ ฉะนั้นก็ขอขอบคุณพ่อแม่พี่น้องนะคะ ที่เข้ามาเบิ่งคลิปจนจบเนาะ มากินนำกันแซ่บๆ พี่น้อง มาเบิ่งว่าเทื่อหน้าสาววรอนสิพากินหยัง เฮ็ดหยังพี่น้อง ขอบคุณมากค่ะพี่น้อง เจอกันคลิปหน้าพี่น้อง บ๊ายบาย